สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังเนาะ มาเข้ามาให้กำลังแรงใจเจ๊ตาในช่องเจ๊ตาพารวยค่ะ กราบขอบพระคุณหลายๆ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยรูดสามน้อยเนาะค่ะ จะมีสี่ท่าน สี่เซียนค่ะ สี่เซียนคือเก่า เจ๊ปากแดง เจ๊ตาพารวย อ.สมใจ แล้วก็แนวทางพ่อเก่งค่ะ ในช่องของเจ๊ตา รูดสามน้อยเนาะค่ะ มีสามรอบค่ะ เห็นอยู่นี่ประวัติค่ะ ประวัติ 28 ที่ผ่านมาเป็นของหมู่บ้านนี้ค่ะ ของเจ๊ตากับเจ๊ปากแดงค่ะ เข้าไปผู้ละรอบเนาะ ให้พี่น้องเห็นประวัติอยู่นี่ เฮามาตามต่อไปใหม่มื้อนี้ค่ะ พี่น้อง วันที่ 29 เนาะ วันที่ 29 รูดสามน้อยมาไปต่อกัน ของเจ๊ปากแดงเนาะค่ะ ก็เข้าไปอยู่รอบหนึ่ง วีไอพี ของเจ๊ตาก็เข้าไปรอบหนึ่งค่ะ พิเศษ 52 ล่างเนาะ เฮามาไปใหม่ตามต่อค่ะ ชอบกะจัด พิจารณาไว้ลุ้นมื้อแลงค่ะ รูดสามน้อยเนาะ เอฟซี ผู้เพิ่นถามหา ผู้เพิ่นรอ ผู้เพิ่นเพิ่งเข้ามาติดตามเนาะค่ะ เริ่มค่ะ เริ่มมารับชมรับฟังเนาะ ในไอ้รูดสามน้อยของเจ๊ตา เพิ่นเพิ่งเข้ามาเห็น พวกเอฟซีใหม่เพิ่งเข้ามาค่ะ มาชมมาฟังกันต่อในคลิปนี้เนาะค่ะ คลิปวันที่ 29 ค่ะ ไปลุ้นกันใหม่ ไปต่อ เบิ่งของเจ๊ปากแดงก่อนเนาะค่ะ ลุ้นของเจ๊ปากแดงก่อน ฮานอยวันที่ 29 ของเจ๊ปากแดง เอฟซีเพิ่นเป็นจั่งใด มีไผโชคดี ไผได้ไผหมานบ่ค่ะ ฮานอยรูดสามน้อยกับเจ๊ปากแดง ไผได้ก็ดีใจนำเนาะค่ะ วันที่ 28 ที่ผ่านมา วีไอพี 029 36 ล่างค่ะ ของเพิ่นเข้าไป 63 ตัวเน้นตัวเจาะเนาะของเจ๊ปากแดงพี่น้อง วิ่งรูดก็ 5 กับ 6 มาอยู่ 63 วีไอพีล่างสองตัวออก 36 เพิ่นได้ตัวกลับเนาะ ออกตัวกลับค่ะ ของเจ๊ปากแดง เอฟซีมีไผได้ไผตามเพิ่นบ่หมู่บ้านนี่ 28 เนาะค่ะ รูดสามน้อยเนาะค่ะ ฮานอยมีทุกมื้อ ฮานอยมีทุกวัน รอบแรกก็จะมีพิเศษ 5 โมงครึ่งค่ะ ปกติ 6 โมงครึ่ง วีไอพีก็ 1 ทุ่มครึ่งค่ะ รูดสามน้อยค่ะ ในช่องเจ๊ตาพารวยเนาะ เอามาไปตามค่ะ ไปต่อ ไปพิจารณาใหม่ รูดสามน้อยกับเจ๊ปากแดง เอฟซีไผจะตามใหม่ มาพิจารณากัน แคปหน้าจอไว้เนาะค่ะ ลุ้นต่อมื้อแลง ลุ้นต่อกับเจ๊ปากแดงค่ะ รูดสามน้อย รูดสามน้อยค่ะ วิ่งรูด เพิ่นให้มา 2 กับ 8 ค่ะ สองตัวสี่หาง 26 27 84 83 เบิ้ลค่ะ 22 กับ 88 สามตัวค่ะ 284 228 883 วิ่งรูดค่ะ วิ่งรูด 2 กับ 8 เด่นเท่ากัน เน้นสองหางค่ะ 84 กับ 38 สามตัวเน้นหางเดียวค่ะ เอาแคปหน้าจอเข้าไป จะไปต่อกับเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วไปต่อ เป็นของไผ ไปต่อ อ.สมใจค่ะ อ.สมใจก็หลุดไปค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะค่ะ แนวทางฮานอยของเพิ่นวันที่ 28 บ่เดิน จับคู่ไม่มาเนาะค่ะ บ่มีสามรอบ ขออภัยหลายๆ เฮามาลุ้นใหม่ไปมื้อนี้ค่ะ วันที่ 29 ของ อ.สมใจเนาะ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ รูดสามน้อยของเพิ่น ไผจะไปต่อกับเพิ่นมื้อแลงก็แคปหน้าจอไว้เนาะค่ะ มื้อใหม่ไปใหม่พี่น้อง บ่มีหยังแน่นอนเนาะ หลุดได้เข้าได้เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะพี่น้อง มีเข้ามีหลุด แนวทางฮานอยค่ะ รูดสามน้อยในช่องของเจ๊ตา มาไปต่อลุ้นใหม่ค่ะ ลุ้นกันใหม่มื้อนี้เนาะ กับ อ.สมใจ รูดสามน้อยค่ะ วิ่งรูด อ.สมใจให้มา 7 กับ 4 ค่ะ สองตัวสี่หาง 74 73 41 40 เบิ้ลค่ะ 77 กับ 44 สามตัวค่ะ สามหาง 740 473 774 วิ่งรูดเด่นท่อกันค่ะ 7 กับ 4 วงกลมให้เด่นเท่ากันทั้งสองตัวเนาะค่ะ สองหางค่ะ เพิ่นเน้นให้สองหาง สองตัว 74 กับ 40 ค่ะ สามตัวเน้นหางเดียว 740 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ รูดสามน้อยค่ะ ฮานอยมีทุกมื้อเนาะพี่น้อง ได้แก้มือทุกมื้อ ฮานอยสามรอบค่ะ ในช่องของเจ๊ตา รอบพิเศษ ปกติ VIP เนาะค่ะ ต่อมาแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งก็หลุดไปวันที่ 28 บ่เข้าบ่เดิน สองตัวจับคู่ไม่มาเนาะค่ะ สามน้อยเพิ่นกะบ่เดินค่ะ บ่เข้า กราบขอโทษขออภัยแทนแนวทางพ่อเก่งค่ะ ขอโทษแทน เอ้ย ขออภัยแทนแนวทางพ่อเก่งเนาะ ขออภัย FC ของแนวทางพ่อเก่งเนาะค่ะ เจ๊ตาก็ขออภัยแทนเพิ่นที่แนวทางของเพิ่นบ่เดินบ่เข้าเนาะค่ะ บ่เข้า เฮาก็มาไปใหม่มื้อนี้ FC ถ้าจะไปต่อกับเพิ่นมื้อแลง ก็เตรียมแคปหน้าจอ FC พ่อเก่งเนาะค่ะ มาไปต่อ มีเข้ามีหลุดเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางตลอดเนาะ สำหรับแนวทาง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เฮามาตามต่อไปใหม่ค่ะ มื้อใหม่แล้วมื้อนี้ ไปใหม่กับพ่อเก่ง รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 4 ค่ะ สองตัวสี่หาง 86 87 43 42 เบิ้ล 88 44 ค่ะ สามตัว 842 487 442 วิ่งรูดเด่นเน้นท่อกันเด้อค่ะ เด่นเท่ากัน 8 กับ 4 สองตัวเน้น 87 กับ 42 ค่ะ สามตัวเน้นหางเดียว 842 ค่ะ ไผจะตามแนวทางพ่อเก่งแคปหน้าจอค่ะ แคปหน้าจอไว้ FC แนวทางพ่อเก่ง มาไปใหม่ค่ะ แก้มือมื้อแลง รูดสามน้อยเนาะค่ะ เอาไปต่อ เป็นของเจ๊ตาพารวยค่ะ ของเจ๊ตามื้อวาน 28 เข้าไปรอบหนึ่งเนาะค่ะพี่น้อง ไผจะตามเจ๊ตาต่อก็เตรียมแคปหน้าจอไว้ลุ้นกันใหม่เนาะ ซ่อมๆ เบิ่งพิจารณา แคปหน้าจอไว้ รูดสามน้อยกับเจ๊ตาเนาะค่ะ เข้าไปพิเศษค่ะรอบหนึ่ง 762 52 ล่างของเจ๊ตาเข้าไป ตัวเน้นตัวเจาะพร้อมค่ะ วงกลมให้ 52 เนาะ ล่างกะเข้า 52 แบบบ่ต้องได้กลับค่ะ กับเจ๊ตาพารวย ไผจะไปต่อกับเจ๊ตาก็มาค่ะ มา รูดสามน้อยมื้อแลงเนาะ แคปหน้าจอไว้พิจารณา เป็นเพียงแนวทางค่ะ พิจารณา รูดสามน้อยกับเจ๊ตาพารวยค่ะ วิ่งรูดค่ะ 4 กับ 5 สองตัวสี่หาง 47 48 50 51 ค่ะ เบิ้ล 44 55 สามตัวค่ะ สามหาง 050 774 548 ค่ะ วิ่งรูด เจ๊ตาเด่น 4 ตัวเดียวเด้อค่ะ เด่นตัวเดียว รอง 5 เน้นสองหางค่ะ สองตัว 47 กับ 50 สามตัว 050 ค่ะ เจ๊ตาเน้นหางเดียวค่ะ สามตัว เน้นหางเดียว เอาพิจารณา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รูดสามน้อยกับเจ๊ตาพารวยค่ะ มื้อแลงไปใหม่ไปต่อกันเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะพี่น้อง สุขภาพมาก่อนเด้อค่ะ ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ